สวัสดีครับพี่น้องป้องปายทุกคน มื้อนี้มีเมนูเป็ดพี่น้อง มื้อนี้สิลาบเป็ด อันนี้เป็นถั่ว จะเอามากินกับผักพี่น้อง มาล้างผักก่อนอันดับแรก โอเคพี่น้อง ล้างผักแล้วแหละ ไป เดี๋ยวไปหั่นเป็ดต่อ ไปครับผม นี่ เนี่ยล้างมันพี่น้อง ล้างแล้วจั่งหั่น ย้านบ่สะอาด เราต้องล้างก่อน มันดีพี่น้องเอ้ย เบิ่ง เบิ่งเด้อ สุดยอดเลย มา หั่นเลย เป็นการเสียเวลา มื้อนี้เมนูลาบเป็ดพี่น้องเอ้ย ใผยังบ่ได้กินข้าวแลง มาเด้อพี่น้องเด้อ โอ้ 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 กินลาบเป็ดนำกัน มันเป็นเป็ดบ้านนอกเฮาพี่น้อง มันสิเอามาย่าง ย่างแล้วก็คั่นมดแดง ว้าย ลาบนะพี่น้องเอ้ย แซ่บอย่างคัก อย่างแซ่บเลยพี่น้องเอ้ย มันเป็นเป็ดบ้านนอกเฮานะ แต่อันนี้เป็ดเพิ่นเอามาหั่นเป็นชิ้นเป็นชิ้นแล้ว ก็โลแพงอยู่นะครับ แต่ผมก็ซื้อแต่โลตัสเอามากิน มันเป็นบ้านนอกเฮาแบบ เป็ดฆ่าใหม่ๆ นะพี่น้อง สดๆ จั่งซี้ เอามาหั่น หั่นแล้วก็เฮ็ดเลือดแปลง สุดยอด แซ่บเลย คั่นใส่เนื้อ มันก็เอามาย่าง คั่นใส่มดแดง ลาบ แซ่บ เรียบร้อยครับพี่น้อง นี่ ไป เดี๋ยวไปลาบกันเลย เดี๋ยวไปคั่ว มันไม่ไปลาบ ไปคั่วก่อน จะไปคั่วก่อน คั่วให้มันสุกก่อนพี่น้อง ไป มาพี่น้อง แล้วสิไปใส่น้ำใส่เกลือ กระเทียมใส่ไปแล้ว แล้วสิ เขาเรียกว่าคั่ว คั่วไปก่อน ไมค์แบตเบิด จักเสียงได้ยินนี่บ่ได้พี่น้อง มา ใส่เกลือไปก่อนครับพี่น้อง ใส่น้ำปลาแดกไปหน่อยหนึ่งก็ได้ นี่ครับผม ใส่น้ำแล้วก็คั่วถิ่มไว้พี่น้องเอ้ย คั่วถิ่มไว้ก่อน มา จุดไฟเลย